กั๋นเป๋นข้อเจ็ดข้อเดียวว่าจาใด เปิ้นว่าอย่างอี้นะ นัจจะ คีตวาทิตวิสูกทัสสนา มาลาคันธวิเลปนะธารณมันดนะวิภูสนัฏฐานา เวระมณีสิกขาปะตังสมาธิยามิ อ๋อ เดี๋ยวก่อน ปกติของพระเณรเฮา ปกติศีลของพระเณรเฮานี่ข้อเจ็ดก็คือเป๋นข้อเจ็ด นัจจะ คีตวาทิตวิสูกทัสสนา เวระมณี โอ้ แล้วก็ข้อแปดก็คือมาลาคันธวิเลปนะธารณมันดนะวิภูสนัฏฐานา เวระมณี เออ แล้วถ้าเป๋นของอุบาสกอุบาสิกา ของแม่ชี เปิ้นจะเอาข้อเจ็ดกับข้อแปด ดึงข้อแปดมารวมกับเป๋นข้อเจ็ด ก็คือเอาข้อเจ็ดข้อแปดมาว่าเป๋นข้อเจ็ดข้อเดียว ว่ายาวเหยียด จักยาว เออ จักยาว นัจจะ คีตวาทิตวิสูกทัสสนา มาลาคันธวิเลปนะธารณมันดนะวิภูสนัฏฐานา เวระมณีสิกขาปะตังสมาธิยามิ อ๋อ ดึงข้อเจ็ด เอาข้อเจ็ดกับข้อแปดมารวมเป๋นข้อเจ็ดข้อเดียว ว่ายาว เออ ยาวเหยียดเฉียดเมืองใต้ ก็คือว่า นัจจะ คีตวาทิตวิสูกทัสสนา มาลาคันธวิเลปนะธารณมันดนะวิภูสนัฏฐานา เวระมณีสิกขาปะตังสมาธิยามิ ถูกต้อง แล้วก็ข้อเก้า ข้อเก้านั้นเปิ้นดึงมาเป๋นข้อแปด อ้าว อย่างอั้นน่ะ อันข้อนี้ก็บ่ฮู้อะ แต่เปิ้นบอกว่าเอาข้อเก้าของพระเณรน่ะมาเป๋นข้อแปด ก็ถ้าอั้นมันก็เหลือแถมข้อเดียวตะกะแม่นก่อ ก็เหลือแถมข้อเดียวตะกะตี้ว่าจาวบ้าน อุบาสกอุบาสิกาแม่ชีกับพระเณรมันก็ดึงแถมข้อเดียวตะอันนี้ ก็จะครบเต้ากั๋นน่ะ อันข้อนี้บ่ฮู้อะเน่อ แต่ว่าเปิ้นบัญญัติมาอย่างอั้น พระพุทธเจ้าเปิ้นบัญญัติมาอย่างอั้น ก็ตุ๊ลุงก็เอามาอู้หื้อฟัง ดึงเอาข้อเก้าของพระเณรมาเป๋นข้อแปด ก็คือกำว่า หยังก็ อุจจาสยนะมหาสยนา เออ นั่นน่ะ อุจจาสยนะมหาสยนา เวระมณีสิกขาปะตังสมาธิยามิ เออ ดึงเอาจากข้อเก้าของพระเณรมาเป๋นข้อแปดของแม่ชี อุบาสกอุบาสิกา เออ นั่นน่ะ เปิ้นดึงเอาข้อเก้ามาเป๋นข้อแปด ศรัทธาญาติโยมถ้าจะเข้าใจ๋กั๋นเนาะ ตี้ตุ๊ลุงอู้มานี่นะ เออ แล้วก็ แล้วต่อไปนั้นเนาะ ว่าใหญ่ ชาตารูปรัชตะอีก เออ ไปมีใหญ่ๆ บ่มีเย้า เออ ก็เปิ้นตึก เปิ้นดึงเอาข้อเก้ามาเป๋นข้อแปดตะอั้นนะลูก เออ เออ แต่กั๋นเนาะ แล้วก็เปิ้น แล้วจากนั้นนะครับตุ๊ลุง จากนั้นเปิ้นก็จะสรุปศีล อิมานิ อัฏฐสิกขาปทานิ สีเลนะสุคติงยันติ สีเลนะโภคสัมปทา สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสทะเย อะกะ อ๋อ ก็คือก๋านสรุปนี่เหมือนกับทั่วไป เหมือนกับผู้ตี้ฮับศีลห้า เออ นั่นเนาะ เข้าใจ๋ละ อันนี้ถ้าว่าใผจะฮับศีลแปด นี่นะ ถ้าจะฮับศีลแปดมันจะมีอย่างอี้ปะใด เออ ก็ถ้าใผถือได้ก็ยินดีกับศรัทธาญาติโยม เปิ้นจะไปนอนวัดนอนวาฮับศีลแปดนี่ เออ ฮับ 7 ค่ำก็ไปออกเอา 9 ค่ำเนาะ ถ้าว่าไปฮับเอา 14 ค่ำก็ไปออกเอา 1 ค่ำ เอ๊ะกะ อันอย่างอี้เนาะ อันนี้ เออ แล้วก็ก๋านเข้าพรรษา ศรัทธาญาติโยม เปิ้นจะมีโอกาสไปทำบุญแน่ ตุ๊ลุง เออ เปิ้นจะมีโอกาสไปทำบุญไปฟังธรรม ธรรมแต่ละวัดแต่ละวาจะเหมือนกั๋นก่อ มันก็บ่เสมอไป บางวัดบางวาเปิ้นก็จะเป๋นธรรมะบรรยาย บางวัดบางวาเปิ้นก็อาจจะเป๋นธรรมะแบบธรรมวัตร ธรรมจาดก หรือบ้านเฮาฮ้องว่าธรรมค่าว เฮาว่า บ้านเฮา เฮาว่าทำข่าวเนาะ ทำข่าว ทำชาดกต่างๆ นี่นะ อย่างว่าเรื่องหมู่หินกา เรื่องอะหยัง หลายๆ เรื่องนี่ตี้เปิ้นเอามาเตศน์มาหยังเนี่ย บางวัดเปิ้นก็จะมีแบบธรรมสัญจร โดยมีพระสงฆ์องค์เจ้ามาเตศน์บรรยายหื้อศรัทธาญาติโยมได้ฟังกั๋น บางวัดบางวาก็จะเป๋นธรรมบรรยาย มันก็แล้วแต่ ตลอดพรรษานี่เนาะ ตลอดพรรษานี่นะ อ๋อ อันนี้ก็ทำหื้อศรัทธาญาติโยมเฮาได้เข้าใจ๋กั๋นเนาะ ปี๋นี้ วันตี้ 5 วันตี้ 5 กรกฎาคม วันตี้ 5 กรกฎาคม เป๋นวันอาสาฬหปู๋จาเนาะ วันตี้ 5 เป๋นวันอาสาฬหปู๋จา เป๋นวันเข้าพรรษาของปี้น้องจาวบ้าน นั่นเนาะ ปี๋นี้ตรงกับวันตี้ 5 กา เออ แม่นนะ วันตี้ 5 วันตี้ 5 นั้นเป๋นวันเข้าพรรษาของศรัทธาจาวบ้าน วันตี้ 4 นั้นเป๋นวันห่อวันดา โอ้ วันตี้ 4 นั้นเป๋นวันห่อวันดา เปิ้นว่าวันโกนนี่บ่ใจ้กา โอ้ บ่โกนบ่หยังละ ศรัทธาญาติโยมเอิ้น ตุ๊ลุง เปิ้นก็ตึงฮ้องว่าวันห่อวันดานั่นนะ บ้านเฮา ต๋ามบ้านเฮานี่ วันโกนนี่มันเป๋นกำยืมลูก เออ มันเป๋นกำยืม เฮายืมจากภาคกลางมาอู้ลูก วันโกนเนี่ย เฮายืมจากภาคกลางมาอู้เป๋นกำยืม บ่ใจ้กำปื๊นเมืองเฮาแต๊ กำปื๊นเมืองเฮาแต๊ ฮ้องว่าวันห่อวันดา เออ เนาะ กึ๊ดเติงหาสมัยก่อนเนาะ โธ่ ถ้าไปเอี่ยวไหน ไปเอี่ยววันห่อวันดานี่นะ ม่วนนะ เออ ข้าวหนมก็ได้กิ๋น ห่อนึ่งก็ได้กิ๋น เออ เมื่อก่อน มันม่วนดีนะ เออ ม่วนดีเนาะ สมัยก่อนนี่โต้ยอมฮับแต๊กะ ไปเอี่ยวบ้านนั่น ไปเอี่ยวบ้านนี้ ไป เมียวขุดบ่เป๊า มีก๋านส่งอะ